ފޮއްދޫ ކައުންސިލްގެ ހަވަނަ ފުޓްސަލް މުބާރާތުގަ މަގޫދުން އެންމެ ފަހުގެ ޗެމްޕިއަން ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް އަތުން މޮޅުވެ، ހޮޅުދޫއާ ޅޮހި އެއްވަރުވުމުން ފޮއްދޫގެ ޓީމްތަކަށް މިވަނީ ވަރަށް ބޮޑަށް ޕްރެޝަރ ބޮޑުވެފަ. ފޮއްދޫގެ ތިން ޓީމާއެކު ހަ ޓީމް ވާދަކުރާ މުބާރާތުގެ އެންމެ ކުރީގަ މިހާރު މިއޮތީ ފޮއްދޫއަށް ނިސްބަތް ނުވާ ތިން ޓީމް. ކޮންމެ ޓީމެއް ދެ މެޗް ކުޅުނުއިރު އެއްވަނާގަ މިއޮތީ އާބާދީ އެންމެ މަދު ރަށް މަގޫދޫ. މަގޫދޫ އެފްސީ ގޯލްޑަން ފެލްކޮން އެއްވަނާގަ އޮތީ ކުޅުނު ދެ މެޗު ވެސް ކާމިޔާބުކޮށްގެން. ދެވަނަ މެޗުގަ 7-5ކުން ބަލިކުރީ އެންމެ ފަހުގެ ޗެމްޕިއަން ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް. މެޗުގަ މަގޫދޫގެ ހަތް ލަނޑުގެ ތެރެއިން ފަސް ލަނޑު ޖެހީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ސައުދު މުހައްމަދު. ފުރަތަމަ ދެ ލަނޑު ޖެހީ މުހައްމަދު އިރުޝާދު. ކުޑަކަންމަތީގެ ފަސް ލަނޑުގެ ތެރެއިން އަހުމަދު މާއިޝް ރަޝީދުއާ އަހުމަދު ހަމީމް ކުރެ ކޮންމެ ކުޅުންތެރިޔަކު ވަނީ ދެ ލަނޑު ޖަހާފަ. އަނެއް ލަނޑު ޖެހީ މުހައްމަދު މަމްދޫހު. ސޯ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ހަމަ ކޯޗު ބުނިހެން މަންތެއް ވަރު ވެއްޖެ މިހާރު ޕްރެކްޓިސް ހަމަ ވަރަށް ރަނގަޅަށް ޖައްސާން އިރާދަކުރެއްވިޔާ ހަމަ ޓާގެޓަކީ އެއްވެސް މެޗަކުން ބަލި ނުވެ ހަމަ އެއްވަނައިގަ ފައިނަލަށް ދިއުން. އެއީ އަސްލު މައިގަނޑު ޓާގެޓަކީ. ދެން މަސައްކަތް ކުރާން ދެން އެ ފަރާތުން ކާމިޔާބު ދެއްވާނެ. ދެވަނައިގަ އޮތީ ހޮޅުދޫ މައި ޔޫޓައިލް ސްޕޯޓްސް އެކަޑަމީ. އަދި ގޯލްގެ ތަފާތުން ތިންވަނާގަ މިއޮތީ ޅޮހީ ބޯއިސް. އެ ދެ ޓީމު ވެސް އޮތީ 4 ޕޮއިންޓާއެކީގަ. އެ ދެ ޓީމް އެއް ޓީމު އަނެއް ޓީމަށް ވާދަކުރި މެޗު ނިމުނީ 3-3ކުން އެއްވަރުވެގެން. ޅޮހީގެ ތިން ލަނޑުގެ ތެރެއިން ދެ ލަނޑު ޖެހީ އަލީ އަކްޝަމް، އަނެއް ލަނޑު ޖެހީ ހަސަން ޖަލީލް. ހޮޅުދޫގެ ތިން ލަނޑުގެ ތެރެއިން ދެ ލަނޑު ޖެހީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ މުހައްމަދު އާއިދު، އަނެއް ލަނޑު ޖެހީ އަބްދުލް ވަދޫދު. ދެން އަސްލު ހަމަ މެޗަށް ނިކުތީ މި 3 ޕޮއިންޓަށް ހަމަ ނިކުތީ. އެއްވަނައަށް ދާ ޓީމަކަށް އެބަ ޑައިރެކްޓް ފައިނަލް ދިއުމުގެ ޗާންސް. އެހެން ހަމަ ނިކުތީ މޮޅުވާން. އެހެން ނަމަވެސް ދެން ޑްރޯ ވެސް ރަނގަޅު ކަންނޭ މި ހާލަތަށް. ފުރަތަމަ ވަރަށް ރަނގަޅަށް ޓީމު ކުޅެފަ ދެން އަސްލު ވަރަށް މުހިއްމު ކީ އެއް ޕްލޭޔާ އަށް މި ބޮޑު އިންޖަރީއާއެކު އަސްލު މެންޓަލީ ދެން މިހާ ޔަންގް ޕްލޭޔާސް ވީމަ ކުޅުންތެރިންނަށް އަސަރު ކޮށްފަ ތިބި ދެވަނަ ހާފަށް ނިކުތް. އެއީ ކަންނޭނގެ އަސްލު މައިގަނޑު ދެވަނަ ހާފުގަ މި ދިމާވި މައްސަލަ. އާދެ، އަޅުގަނޑުމެން މި މުބާރާތަށް ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ތައްޔާރު ވަރަށް ނުވެޔޭ މި އައީ. ދެން މި މުބާރާތުގަ މި ފަށައިގެން ގަތުމާއެއްކޮށް މި ވަރުގެ ނަތީޖާއެއް ލިބުނީމަ ހަމަ އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ. މިހާރު އަޅުގަނޑުމެން ހަމަ ތައްޓާ ދޭތެރޭގަ އުއްމީދު ކުރަން. ދެން ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުން ޅޮހީގެ ސަޕޯޓަރުންނަށް އަޅުގަނޑުމެން ހަމަ މި ތަމްސީލް ކުރަނީ ޅޮހީ ރައްޔިތުންނޭ. އިރާދަކުރެއްވިއްޔާ ޅޮއްސަށް މި ތަށި ގެންދިޔުމަށް އަޅުގަނޑުމެން ފަށާ މި މަސައްކަތް ކާމިޔާބު ކުރާނަން. ތާވަލްގެ ހަތަރުވަނާގަ އޮތީ ޔުނައިޓެޑު ކުޑަކަންމަތި. އެ ޓީމް ހަތަރުވަނާގަ އޮތީ ދެވަނަ މެޗުގަ ޓީމް ހެލްތު ބަލިކޮށްގެން. މެޗު ޔުނައިޓެޑު ކޭކޭން ކާމިޔާބުކުރީ 4-2ކުން. ހަތަރު ލަނޑުގެ ތެރެއިން ތިން ލަނޑު ޖެހީ މޫސާ މާހިލް މިގްދާދު. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނާ. އަނެއް ލަނޑު ޖެހީ ހުސެން މިބްޝާމް. ޓީމް ހެލްތުގެ ހަމައެކަނި ލަނޑު ޕެނަލްޓީއަކުން ޖެހީ ރައުފަތު އަބޫބަކުރު. ދެ މެޗުން ޕޮއިންޓެއް ނުލިބި އޮތީ ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބާ ޓީމް ހެލްތު. މިރޭ މި ނަތީޖާ ދޭތެރޭ ވަރަށް ހިތްހަމަ ޖެހޭ. ވަރަށް ބުރަ މަސައްކަތް މި ކުޅުންތެރިންގެ. މިރޭ ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްގެން މި ވިން އަޅުގަނޑުމެންނަށް މި ލިބުނީ. އެ މި މުބާރާތަކީ ލީގު އުސޫލުން ކުޅޭ މުބާރާތަކަށް ވެފަ އަޅުގަނޑުމެން ފުރަތަމަ މި އިނީ ބަލިވެފަ. އެހެންވީމަ ކޮންމެ ގޮތަކަސް އަހަރުމެން މި މެޗު ވިން ކުރަން ވަރަށް ބޮޑަށް ޓާގެޓް ކޮށްގެން މިރޭ މި މަސައްކަތް ކުރީ. އެހެންވީމަ މާތް އިރާދަކުރައްވާ މި މެޗު ކާމިޔާބު ވެއްޖެ. ވަރަށް އުފާވި.